บอสน้อยอะอายสุดน่าฮักในค่ำคืนเดิกๆ ดื่นๆ ที่ผ่านมานี่ เลาะแจกดอกกุหลาบให้กับบรรดาพ่อๆ แม่ๆ สมาชิกวงเสียงวิหค ในนามวันวาเลนไทน์นั่นเอง ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันมื้อนี้ ซึ่งเป็นมื้องามยามดีสำหรับคนทั่วโลก สมัยก่อนบ้านเฮาเจ้าข้อยนี่บ่ฮู้จักวันแห่งความฮัก บ่ฮู้จักวันวาเลนไทน์ แต่ในเมื่อโลกโซเชียลมันได้เปิดกว้างเนาะ บ่ว่าทางไทยทางลาวนี่กะพากันเฉลิมฉลอง พากันลิ้นคือกัน ผู้ใดเป็นชู้เป็นแฟน บ่ได้ซื้อดอกหมอกดอกไม้ บ่ได้ซื้อตุ๊กตาให้กัน เครียดโลดเด้ ท่านผู้ชม FC แฟนคลับ สมัยก่อนข้อยเป็นผู้บ่าวน้อยก็คือกันเด้ อย่างน้อยๆ ก็ต้องมีดอกไม้จักช่อหนึ่งไปมอบให้ บ่ซั้นก็ดอกกุหลาบจักดอกหนึ่งไปมอบให้ คันบ่ซั้นผู้เป็นชู้ผู้เป็นแฟนก็สิฮู้น้อยเนื้อต่ำใจ อายคนอื่นว่าแฟนตนเองบ่เซอร์ไพรส์ นู่นนี่นั่น ท่านผู้ชม FC แฟนคลับ มื้อคืนนี้เนาะ ในขณะที่วงเสียงวิหคกำลังทำการแสดงเป็นปกติ จบการแสดง น่าจะจบการแสดงล็อตหนึ่งไปแล้ว ฉากหนึ่งไปแล้ว ในช่วงเวลาพักผ่อน หลายคนก็กำลังนอนอยู่ นอนเอาแฮง เพื่อจะตื่นขึ้นมาลิ้นเต้ยลาซั่นดอกว่าเนาะ บ่ว่าจะเป็นแม่ตุ๊ดตู่ แม่ปานดำ โอ้ นางเอกพระเอกหลายหลายคน ผู้ที่ใกล้ชิดสนิทสนมกับอาอาย สกุณณพร กำลังนอนลิ้นอยู่ดีๆ บอสน้อยอาอายบ่นอนเด้ เอาดอกกุหลาบไปซื้อมาหลายดอกเติบ มากำเต็มมือ แล้วก็ย่างเลาะเนาะ ไปมอบให้ผู้นั้น ไปมอบให้ผู้นี้ เรื่องราวเหล่านี้บ่จำเป็นต้องบอกต้องสอน แต่อาอาย สกุณณพร ลาวฮู้เองในโตลาว ว่าควรจะเฮ็ดอีหยังในเทศกาล นั่นๆ โดยเฉพาะคือวันแห่งความฮัก ก็คือมื้อนี้เป็นวันแห่งความฮัก แต่น้องเซอร์ไพรส์เขาตั้งแต่มื้อคืนนี่ น่าจะฮอดเที่ยงคืนขึ้นมาแล้วบ่ กำลังนอนหลับนอนไหลอยู่ ไปเขย่าเขย่าแล้วก็มอบให้แล้วก็หอมแก้ม เขย่าเขย่าคนนี้แล้วก็มอบให้แล้วก็หอมแก้ม แม่ตุ๊ดตู่เนาะ ประกายดาว เจอก่อนหมู่เห็นก่อนหมู่ เลยจับมือถือออกมาถ่ายคลิปสั้นๆ ได้ออกมาเผยแพร่ถึงความน่าฮักของบอสน้อยอาอาย สกุณณพร และข้อยก็เชื่อว่านอกจากที่เพิ่นเอามายายทั้งพ่อๆ แม่ๆ ผู้ที่เพิ่นฮักเพิ่นหอม ผู้สนิทชิดสนมกันแล้ว สำหรับพ่อนก พงศกร บอสนุ ญาลำ เหล่านี้ เฮาก็คงจะได้เห็นน้องอาอายแสดงความฮักความแพงในวันแห่งความฮักมื้อนี้เป็นแท้แน่นอน ท่านผู้ชม เรื่องเล็กๆ เรื่องน้อยๆ เนาะ แต่ว่าอาอาย น้องกระทำ น้องคิดได้ คนที่จะเป็นหัวหน้ามันต้องเป็นแบบนี้แหละ บ่เห็นว่าเรื่องเล็กๆ น้อยๆ เป็นเรื่องเล็กๆ น้อยๆ ต้องถือว่าเอาเป็นเรื่องสำคัญ การที่น้องเฮ็ดแบบนี้นี่ มันคือเป็นการสร้างขวัญกำลังใจให้กับสมาชิกอยู่ในวง ทำการทำงานกันกะมากะเมื่อยแล้ว บางคนก็ท้อถอยในชีวิต บางคนก็เจอปัญหานู่นนี่นั่น มีคนคอมเมนต์มาด่า มีคนมาต่อว่าต่างๆ นานา มีภาระค่าใช้จ่ายทั้งเฮือนทั้งซาน เงินหมุนบ่ทันเงิน แต่ถ้าหากว่ามาเจอ โอ้ มื้อนี้วันแห่งความฮักแล้ว มาเห็นบอสน้อย แสดงความฮักแบบนี้ออกมา มันก็จะเฮ็ดให้ลูกน้องรู้สึกปลาบปลื้มใจ มันก็จะเฮ็ดให้ลูกวงรู้สึกดีอกดีใจ อย่างน้อยๆ ก็ยังมีอาอาย สกุณณพร บอสน้อย มาเป็นตัวกาวใจเนาะ ท่านผู้ชม อยากให้ทุกคนไปชมคลิปนี้นำกันซะก่อน เป็นคลิปสั้นๆ บรรยากาศจะเป็นแนวใด ให้ไปชมพร้อมๆ กันเลย เห็นบ่ทุกคน อยู่ในแวดวงการหมอลำนี่นะเนาะ ให้พวกเจ้าไปไล่เบิ่งคลิปโลดว่า มีวงใดแด่ที่พากันเฮ็ดแบบนี้ มีหัวหน้าวงคนใดแด่ที่พากันปฏิบัติกับลูกน้องแบบนี้ มีบอสวงใดแด่ที่เฮ็ดแบบนี้ หลายวงก็อาจจะคิดบ่พ้อซ้ำ สิ่งเล็กๆ น้อยๆ แบบนี้นะเนาะ แต่มันดีต่อจิตต่อใจของผู้คำว่าเป็นลูกน้องได้ทุกคน แต่เอาละ กลุ่มคนเหล่านี้นะ อาอายบ่ได้คิดว่าตนเองเป็นหัวหน้าเขาได้ อาอายคิดแต่ว่าตนเองเป็นลูกเป็นหลานของเขาเหล่านี้ อาอายบ่ได้ตีตนเสมอท่านนะ อาอายบ่ได้ตีตนนะ ว่าข้อยเป็นบอส ข้อยเป็นหัวหน้าซุมเจ้าเด้อ อาอายบ่ได้คิดแบบนั้น อาอายกิน อยู่ นอน คลุกคลีใส่กัน อาอายยกเขาเจ้าเป็นเอื้อยเป็นอ้าย เป็นพ่อเป็นแม่คนหนึ่งพุ้นเด้ นิสัยอาอายเป็นแบบนี้เด้ ท่านผู้ชมเว้ย หลังจากคลิปนี้ถูกเผยแพร่ออกมาน้อยหนึ่งเนาะ เผยแพร่มามื้อเช้านี่แหละ 50 นาทีก็ชั่วโมงหนึ่งซะ FC แฟนคลับก็ โอ้ เข้ามาแสดงความคิดความเห็น ย่องยอสรรเสริญน้องอาอายว่าแบบนี้ นี่ล่ะคะ การเป็นคนดีคะ หนูทำได้น่ารักมาก เป็นผู้สิ่งที่ดีๆ กับคนอื่น หนูฮัก หนูเคารพ และเพื่อนๆ พี่ๆ พ่อๆ แม่ๆ น่าฮักมาก คุณพ่อจ๋า คุณย่าจ๋า ท่านทั้งสองมีความสุขไปกับหลานสาว แล้วก็สิ่งหนึ่งที่คุณหลานอย่าลืมญาติผู้ให้ หนูอย่าลืมท่านนะคะ คุณย่าลำดวน คุณย่าหอย คุณย่าแตง คุณย่าที่หนูฮักเคารพท่านค่ะ ผู้ใหญ่ในวง คุณปู่ คุณลุง คุณพ่อ ทำดีได้ดี ผลที่ได้คือหนูจะมีความสุข ว่าซั่นเด้ มีความสุข ความดัง ความเก่ง ประสบการณ์ ประสบความสำเร็จในทุกสิ่ง คุณลุงโต้ง ว่าซั่น ผู้ที่รักหลานสาวคนนี้มากๆ คุณลุงทุกท่านเก่งมาก น่ารักมากค่ะ อันนี้เพียงแต่คอมเมนต์เดียวได้ยาวเหยียดเลย คอมเมนต์ที่สอง หม่ามี้ตู่ ว่าซั่นเด้ บอกน้องอาอายให้ย่าลำดวน ย่าแตง บอสนุ ย่าจ๋า หรือพ่อจ๋าด้วยนะคะ ในวันวาเลนไทน์ค่ะ หลายคนก็แนะนำเนาะ อันนี้คอมเมนต์ก็มีหลายอยู่ แต่ว่าหยิบยกออกมาให้สองสามคอมเมนต์เท่านั้นซื่อๆ หลายคนแสดงไปความเดียวกัน นอกจากจะให้คุณแม่ๆ เหล่านี้แล้วก็ไปให้ผู้หลักผู้ใหญ่อยู่ในวงแน่ เป็นต้นพ่อจ๋า ย่าจ๋า ย่าลำดวน เหล่านี้เป็นต้น ก็รอท่ามื้อนี้อาจจะมีเซอร์ไพรส์จากอาอายแน่นอน ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม แฮปปี้วาเลนไทน์ พ้อกันใหม่ในคลิปหน้า สบายดี